จือว่าทุกข์ร้อยแปดนะ ตุ๊กข์แต๊ตุ๊กข์ว่า ตุ๊กข์แต๊ๆ เลย ตุ๊กข์หลีกหนีบ่ได้ หมดแล้วนะเจ้า ช่วงของเพลง บางคนนี่มิ่งเลยเจ้า ถ้าโทรมา จะล็อกเบอร์ไว้นะ อันนี้จะเล่าฟัง แม่บ้านหนองเขียวนะ เนี่ย อู้ซื่อๆ เลย โทรเยียะตึมติด โทรเยียะตึมติด ป้อมโทรอะไรหรอ นี่ก็มีนะ เออ ก็เปลี่ยนก็อ้ายเหยเนาะ โทรเบอร์นึ่งบ่ติดก็หื้อโทรเบอร์ก้า ช่วงเพลงหมดแล้วเนอะ วันนี้ท่านสมพรเข้ามาช่วยก่อ ว่าจะมานะ ว่าจะมา ว่าจะมา เอามาตั้งประเดี๋ยว ว่าจะมาเดี๋ยว เราโทรไปดู ว่าจะมา ให้แซ่บ ช่วงของเพลงนะเจ้า หมดไปแล้วเจ้า หมายเลขโทรศัพท์ใจ๊ได้หมายเลขเดียวเจ้า ของสถานี มันมาปุ๊ดตัดของเฮาพอดีเจ้า ใจ๊ได้กำเดียว มาจากหมายเลขโทรกลับว่า นั่น 10 นาทีมันถึงก้าเนาะ เอาข่าวประชาสัมพันธ์ก่อนก็ได้ หรือว่าใด มีข่าวประชาสัมพันธ์ ก็พรุ่งนี้ก็สรงน้ำพระธาตุวัดวังสิงห์คำเนาะ พรุ่งนี้วันที่ 30 เดือนมิถุนายน สรงน้ำพระธาตุหรือว่าปอยหลวง อ้าว ปอยหลวงตวยเนาะ เพราะว่าปกติไม่รู้ไปไหนนะ แล้วก็ วันนี้ก็หลวงพ่อก็ไปงานศพพระสมยศเนาะ ที่วัดแม่โป่ง อำเภอดอยสะเก็ด ถ้าจำไม่ผิดนะ เจ้า แล้วก็ได้สูญเสียพระเถระรูปหนึ่ง อายุก็ยังน้อยอยู่เลยนะ เจ้า แล้วก็ลูกศิษย์ฝายหินก็เสียไปรูปหนึ่งเนาะ เออ เสียไปท่านหนึ่ง ยังอายุยังน้อยอยู่เนาะ ชื่อ จายแสงมั้ง เจ้า ก็ได้สูญเสียไปเนาะ เป๋นพระหรือว่าเป๋นจาวบ้าน เออ เป๋นลูกศิษย์ประมาณ 10 ปีที่แล้ว เป๋นลูกศิษย์เมื่อนานแล้วนะ สมัยมีโรงเรียนเนาะ แต่ก่อนก็เป๋นสามเณรอยู่ ต่อไปเฮาจะเข้าสู่ช่วงของธรรมพุทธประวัตินะเจ้า คุณผู้ฟัง หมายเลขตี้จะโทรเข้ามาได้ก็ 052 010 462 หน้าไมค์ชัดเจนนะเจ้า ช่วงนี้จะได้ยินชัดเจนเลยนะเจ้า คำถามธรรมะ วิชาพุทธศาสนา ม.1 ข้อใดไม่ใช่ประโยชน์นักเรียนได้รับเมื่อศึกษาหลักธรรมเรื่องกุศลสาม นี่แบบไม่เคยได้ยินนะ เอาเปลี่ยนข้อใหม่เนาะ อรหังในหลักธรรมพุทธคุณเก้ามีความหมายตรงกับข้อใด อรหัง อรหังเนาะ ในหลักธรรมพุทธคุณเก้ามีความหมายตรงกับข้อใด ก เป็นผู้บริสุทธิ์ปราศจากกิเลส ข เป็นผู้ฝึกตน เป็นผู้ฝึกคนที่ควรฝึกอย่างยอดเยี่ยม ค เป็นพระศาสดาของเทวดาและมนุษย์ทั้งหลาย ง เป็นผู้พร้อมด้วยความรู้และความประพฤติ อรหังในหลักธรรมพุทธคุณเก้ามีความหมายตรงกับข้อใด ก เป็นผู้บริสุทธิ์ปราศจากกิเลส ข เป็นผู้ฝึกคนที่ควรฝึกอย่างยอดเยี่ยม ค เป็นศาสดาของเทวดาและมนุษย์ทั้งหลาย ง เป็นผู้พร้อมด้วยความรู้และความประพฤติ สวัสดีครับ เจ้า อันตอบข้อหยังดี ผมขอตอบข้อ ค ครับ ข้อ ค คอควายเหรอ ควายครับ คอควายเนาะ เป็นศาสดาของเทวดาและมนุษย์ทั้งหลาย ครับ เจ้า อ้ายนึก เจ้า คุณผู้ฟังสามารถตอบมาได้นะเจ้า 052 010 4629 เจ้า ครับ ครับผม เจ้า กอไก่ กงก ครับผม กอไก่ กงก กงก ครับ เจ้า ไอ้ สวัสดีครับ กอไก่ กอไก่นี่ เป็นผู้บริสุทธิ์ปราศจากกิเลสเน่อ เจ้า อ้ายน้อยเจ้า เจ้า แม่นวล เจ้า แม่นวลเจ้า เอาตี้เป๋นผู้ไกลจากกิเลสอะ แม่นวลเป็นผู้ ไกลจากกิเลส ตี้บ่มีกิเลสอะเนาะ ข้อใดอะ ข้อไหน ข้อกอไก่ เจ้า เอาข้อกอไก่ก็ได้เจ้า เจ้า มาเลยเจ้า เข้ามาเลย 052 010 462 แล้วก็เบอร์หน้าไมค์ เบอร์หยัง 092 มาแล้วเจ้า มาแล้ว เพราะ 810 406 ไม่ติดเน่อ เมื่อย เจ้า กอไก่ กอไก่เนาะ เจ้า เจ้า ไอ้บ่าวธงชัยหายไปไหนเจ้า ไอ้บ่าวดอกแดง โทรเข้ามาเน่อ ไอ้บ่าวบ้านตี้เจ้า บ่าวเจ็ดยอดเจ้า คนตี้เก่งๆ ธรรมะ โทรมาใหม่เน่อ โทรมาเบอร์หัดสมัครก็ได้ จะบันทึกไว้เนาะ 082-192-8360 เจ้า จะได้บันทึกไว้เนาะ เวลาต๋ามจะได้ เจ้า เอาหน้าใหม่ทบทวนนะ 082-192-8360 นะเจ้า 082-192-8360 นะเจ้า เบอร์ท่านสมัคร โทรเข้ามาได้เลยนะเจ้า แม่บุญจะตอบข้อไหน ตอบมา โอ้ แม่บุญตอบแล้ว ท่านสมพรมาแล้วเน่อ อ๋อ ท่านสมพรมาแล้ว เดี๋ยวค่อย ท่านเตรียมตั๋วอยู่เนาะ เจ้า เดี๋ยวรอก่อนเนาะ ตั๋วเนี้ย โอเคแล้ว จะเริ่ม ท่านสมพร พบปะท่านผู้ฟังก่อนเนาะ ไหว้สา ทักทายท่านครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก่อน แล้วก็ เจริญพรต๋นญาติโยมตังหลายนะครับ มาปะกั๋นกำเนาะ มาจ๊ามาสายดีกว่าบ่มาเนาะ เต๋มใจ๋มาสักอย่างนึ่ง เจ้า อ่ะ กำนี้เริ่มเข้ารายก๋านเลยเนาะ เจ้า ครับ เอิ้นหยังกั๋นอยู่เนี่ย ข้อไหนล่ะ นึ่งกะ นึ่งบ่ได้เฉลยเจ้า ยังบ่ได้เฉลย อ๋อ อันหยัง ฮอดอันหยังล่ะ ยังข้อนี้อยู่ ทบทวนนะ อ๋อ ข้อสอง อ่ะ จัดการไปก่อนเลย ฮะ จัดการไปเลย ข้อนึ่งยังบ่ได้เฉลย บ่าเดี่ยวใผยังบ่ได้ตอบ บ่ได้โทรมาเตื้อกะ โทรมาเน่อ เฉลยตวยกั๋น เจ้า โอ้โห หมายเลขโทรศัพท์ตี้ติดต่อเข้ามาได้ก็ 052-010-462 เบอร์หน้าใหม่นะเจ้า ช่วงนี้ 053 บ่ต้องโทรนะเจ้า ติดสายน้องใหม่นะเจ้า มีคุณผู้ฟังกระซิบมาว่า พระอาจารย์ขึ้นว่า ดีเจแขกอยู่ล่ะ แม่นแล้วเจ้า ดีเจแขกนี่สมัยไหนล่ะ เฮาจัดรายก๋าน ซึ่งท่านสยามภูพุ้นละเจ้า นั้นใจ๊จื้อนี้เจ้า มันเป๋นจื้ออันนั้นเนาะ ดีเจแขกก็ดีเจอันนั้นน่ะ แบบแขกมาเยี่ยมมายามเนาะ ใค่มาเข้ามาอู้มาลมมาจัดรายก๋านตวย ออกรายก๋านตวยก็ได้นั่นเนาะ ต๋ามสบาย คือต๋อนนั้นนี่เป๋น ก็บ่ได้รายก๋านของตั๋วเก่าเนาะ เป๋นผู้ช่วยของท่านสยามภูมิกำนึ่ง เอา เมื่อก่อน ฮะ เอาน้ำมัน เมื่อก่อนนี่รายก๋านวิทยุวัดหัวหินเฮานี่ ช่วงสมัยวัดเฮามีโฮงเฮียนอยู่นี่ พระต่างประเทศ พระอันหยังเขามาจัดรายก๋านตวยเอี้ย แม่นเนาะ แม่นก่อสมัยนั้นนะ ก็ส่วนใหญ่ก็จะเป๋นประจ๋ำ ก็บ่ฮู้เหมือนกั๋นเจ้า เขาจัดเนาะ ครูบาอาจ๋ารย์เขาว่า เปิ้นว่าแบบมาจัดเองนะ เป๋นกั๋นมาจัดเองนะ นักเฮียนนะ เจ้า นักเรียน จะเป๋นชุด เป๋นชุดไปอีกว่า เดี๋ยวพระต่างประเทศ เดี๋ยวพระลาว พระกัมพูชา พระอันอย่างนี้นะ เขามาออกรายก๋าน ช่วงก๋างวันนี่ก็บ่ฮู้เหมือนกั๋นนะ ว่าต๋อนนั้นปี้ออกช่วงเมื่อเจ๊า ช่วงเมื่อเจ๊ากะ ต๋อน เจ้า ปี้ออกนะ เจ้า ก็นักกั๋นเนาะ ช่วงเจ๊านะ อ๋อ แล้วซึ่งเจ้าต๋อนนั้นปี้จัดอันเกี่ยวกับหยังนะ ธรรมะเหมือนกั๋นเนี่ย ธรรมะส่งเจ้าตั้งแต่กี่โมงไป ตี 3 เถิงตี 5 โอ้ ตี 3 เถิงตี 5 เนาะ เจ้า คนฟังก็นัก บ่น่าเจื้อ คนฟังนัก สามารถซื้อตี้ดินได้อย่างเนาะ ประกาศข่าวซื้อตี้ดินได้กับตางวัด เอามาหน่อย มันไม่เห็น ฮะ อ๋อ บัดเดี๋ยวนี้ก่ำลังฮอดกำว่า อรหังเนาะ จ้ะ อรหัง ทบทวนให้หน่อย ในหลักธรรมพุทธคุณเก้า พุทธคุณเก้า พระธรรมอะไร พระธรรมแปดใช่ไหม พระสงฆ์เก้าเนาะ อรหังในหลักพุทธคุณเก้า มีความหมาย พุทธคุณเก้ามันก็จะมี อย่างพ่องกี่กำอะ เก้ากำอะ พระคุณเก้านะ ก็ เมื่อก่อนปี้ท่องไปท่องมา เดินหน้าถอยหลัง เดินหน้าถอยหลัง เดี๋ยวบ่ได้ท่องลืม ก็เดี๋ยวว่าแม่นอันอิติปิโสหั้น ก็บ่แม่น อรหังนั่นแหละ อรหังสัมมาสัมพุทโธภะคะวาเนี่ย นี่ก่อน พุทธังภะคะวันตัง อะภิวาทามิ แม่นก็เฮ้อ ลืมไปแล้วฮะ น่าจะแม่น เออ อิติปิโส แล้วมันจะมีกำว่าอรหังอยู่เนี่ย อิติปิโสหั้นน่ะ อิติปิโสภะคะวา อรหังนะ แม่น แม่น แม่นก่อ แม่น แม่นน่ะเนาะ แม่น เออ อรหังอยู่ แล้วก็ พระธรรมแปดนี่สวากขาโตหั้นเนาะ สวากขาโต สวัสดีครับ เจ้า สวัสดี พุทธคุณเก้านี่ อะสังวิสุโลปูสะปุวา แม่นก่อครับ อ๋อ อะสังวิสุ โล โลปูสะปุวะ แม่นแล้วเจ้า ครับ พุทธคุณเก้า จื้อดีแฮะก่อ เออ บ่ธรรมดา เจ้า แม่นละ แต่สมัยยังท่องไปหน้าแล้วก็ถอยมาตังหลัง กำไปหน้าแล้วถอยหลังเนาะ เจ้า มันบ่ยาวหรอก อันนี้มีความจ๋ำดีเจ้า แม่นละ บ่ธรรมดานะ อะสังวิสุโลปูสะปุวะ ธรรมดา อรหัง ข้อ ก นี่เปิ้นว่าเป๋นผู้บริสุทธิ์ ปราศจากกิเลส ข้อ ข เป๋นผู้ฝึกคนตี้ควรฝึกอย่างยอดเยี่ยม ข้อ ค เป๋นศาสดาของเทวดาและมนุษย์ทั้งหลาย ข้อ ง เป๋นผู้พร้อมด้วยความฮู้และความประพฤติ เอา ตะกี้แฟนรายก๋านอันหยังโทรเข้ามาทายกั๋น เออ เฉลยตวยกั๋นหมดแล้วกั๋นเนาะ ถ้าบ่มีจะได้เฉลยนะเจ้า เจ้า เมินแล้ว พอสมควรแล้ว อันเฉลยเนาะ อันนี้ถ้าเป๋นผมเอา ผมจะเอาข้อ ก นะ เพราะว่าผมหันหมายแดงอยู่นี่ เป๋นผู้บริสุทธิ์เนาะ ปราศจากกิเลสเนาะ เจ้า อรหัง หรืออรหันต์ ก็อันเดียวกั๋นนั่นน่ะ เปิ้นไปแจกไปแยกต๋ามหลักก๋านของบาลีแป๋เนาะ เจ้า ข้อ ก เป๋นผู้บริสุทธิ์ ปราศจากกิเลส เป๋นผู้รู้ ผู้ตื่น ผู้เบิกบาน คือพระอรหันต์ อันนี้ครับ ข้อ ก เนาะ เฉลย ข้อ ก ไก่ ข้อ ก ไก่ ข้อ ก ไก่ อ่ะ ต่อไป ยังหำเนาะ หาก็เริ่มกั๋นตะกี้นะ นี่ข้อตี้สอง ข้อตี้สอง เอาพุทธประวัติเนาะ พุทธประวัติเนาะ ต่อไป นี่ ดูว่าท่านสมพรมีก่อ ไม่ธรรมดานะเนี่ย คำถามเนี้ยเกียมรับฟังได้เลย เป๋นพุทธประวัติเนาะ เกี่ยวกับพุทธสาวกของพระพุทธเจ้าเนาะ ของพระเจ้า สาวกนี่ ยอมรับว่าบ่ได้เฮียน เออ มันจะละเอียดแหละเนาะ เออ จะละเอียดไปตังเรื่องประวัติเรื่องหยัง แต่ว่าเรื่องหลักธรรมมันหยังเมื่อ เฮาก็ปอเดาออกได้นะ เจ้า แม่น เออ ถ้าเป๋นประวัตินี่ ถ้าบ่เกยฟังสักหน่อยเลยนี่ มันเดามันบ่ถูกนะ พระสาวกรูปใดอยู่ในครรภ์ของมารดานานถึง 7 ปี 7 เดือน 7 วัน เนาะ บ่ธรรมดา โอ้ อยู่เหมือนแต่เหมือนว่า ละอ่อนเฮา 7 ปี๋ บ่าเดี่ยวน่ะ แล่นแข่งหมาก็ยังได้ แล่นแข่งหมาน้อยก็ยังได้นะ แต่กะ เออ เออ ครับ กอไก่ครับ พระทัพพมัลลบุตร กอไก่ พระทัพพมัลลบุตร ขอไข่ พระสีวลี คอควาย พระวังศีสะ พระวังคีสะ เนาะ พระวังคีสะ คองอ พระจุลปัณฑกะ พระจุลปัณฑกะ คองอครับ อันไหนญาติโยมตังหลาย ตังญิงตังจาย ใผได้ตอบได้ ตอบขอไข่นะ ขอไข่ครับ นั่น ขอไข่กะ ตรงกั๋น ครับ สีวลีครับ ท่านสมพรมาแล้วเน่อ ตรงกั๋น ใจ๋ตรงกั๋น เอาก็เดาได้เน่อ ไอ้นึ่ง เออ เดี๋ยวก่อน เดี๋ยว อย่าเพิ่ง อย่าเพิ่ง เฮ้ย อะไรอยู่เนี่ย เนี่ย ผม ถ้าผมเอา ผมก็เอาคล้ายๆ กั๋น มา เดี๋ยว แม่ ไม่ ไม่ ไม่ก็ถูก เออ ไม่ อ่ะ เจ้า ก็ถูกแล้ว ได้ยินแล้วเนาะ เจ้า เจ้า เอาตัวนี้นึ่งก่อนนะ จะได้รู้ ตัวนึ่ง ขอ ไข่ ตัวน้อยนะ เจ้า ภาษาท่านสมบูรณ์ไปเน่อ เจริญโจค เจริญชัย เจริญปอน เจ้า เจ้า สาธุ สาธุ โอ้ มาแล้วเนาะ ไปบ้านมาแล้ว เจ้า อ๋อ ไหว้สาท่านสมพรนะเจ้า เจ้า แม่นวล เจริญปอน แม่นวล เอาพระสีวลีอะเจ้า พระสีวลี เจ้า แม่นวล ข้อหยังแม่ ขอไข่มาเจ้า ขอไข่ก่อ เจ้า ขอไข่พระสีวลีแม่ ขอไข่พระสีวลี เจ้า แม่นวล เจ้า แม่นวลเจ้า ครับผม หนึ่งสายไอ้หนุ่ย ครับ นมัสการครับ หลวงพ่อครับ อ๋อ เจริญปอน บ่ได้ยินเสียงเหมือนยังหวานเหมือนน้ำลวกไก่อยู่เนาะ ครับ จ๋างเจ้าใครอะท่าน เออ มันจ๋างเจ้าใคร เป็นยังไง เอาก็ เอางองูครับผม เออ เอางูกะ ครับ งองูหยัง งองูคดละงงกะนี่ กอไก่ กอไก่เหงาก็งงเนาะ บ่เหมือนเปิ้น บ่เหมือนต้าน ครับ ใก้นึก บอกอยู่ใก้นึก นึกว่าปลาไปพูด ผมมางองูเลยครับ งองูเนาะ ครับ เข้าหัวงูกะ ครับ สวัสดีครับ ครับ น้องใหม่น้อยหน้า ท่านสมัครเนี่ย ต่างคนต่างกิ๋นเนื้อแล้วกั๋น กิ๋นหยังตลอดเลย ท่านสมัคร กาแฟ กาแฟ เดี๋ยวจะรหัสไวไฟใช่ไหมเนี่ย ครับ รหัสไวไฟเนาะ ไม่รู้เป็นรหัสอะไร ลองดู ฮัลโหล เจริญโจค เจริญชัย ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตังญิงตังจายก่ำลังฮับฟังกั๋นอยู่เนาะ ใผได้ดู ได้ยินสำเนียงเสียงสูงจากห้องส่งสถานีวิทยุวัดฝายหิน เสียงของตุ๊ลุงสมัครกับ พระน้อยสมพรเนาะ จัดรายก๋านวันนี้ ดีเจฮับแขกเนาะ ดีเจแขก บ่ใจ้ฮับแขกเนาะ เฮาเป๋นแขก เฮาต้องว่าดีเจแขก เออ จื้อ โอ้ แม่สมัยจื้อแขกนะ ฮะ อีกจื้อนึ่งอะ เหรอ ใผจื้อแขกนะ แม่สมัย เหรอ มีสอง มีสองจื้อ เออ เออ เพิ่งฮู้นะเนี่ย จันทร์สมัคร เออ อันว่าเป๋นดีเจแขกนี่นะ ดีเจแขกกับจันทร์สมัครอู้กั๋น มีสองจื้อ สมัยก่อนเจ้า สมัยก่อน ก็หาแล้วมาใจ๊ต่อเดียว ต๋อนนี้จื้อพิสมัยนี่บ่มีใผฮู้จักหรอก เพราะบ่เกยใจ๊เลย เนาะ เสียง ได้เวลา ใจ๋เนาะ ใผฮ้อง ถ้าจะน้อยอยู่เนาะ ถ้าเป๋นผม ผมก็จะตอบมัวไปอะ ตอบฮะ ตอบฮะไป ครับ หวัดดี สมัครต้านเป๋นตุ๊ลุงมาได้ เป๋นตุ๊ลุงแล้ว เพราะว่าเปิ้นเฒ่าเหลือว่ะ ใส่นั่นนี่ ในฐานะจัดรายก๋านตวยกั๋นตลอด ใส่หื้อกั๋นนี่มันคล่องปากคล่องหูเนาะ เป๋นตุ๊ลุง เจ้านี่ก็ขาดพักอะ เป๋นวันนี้เนี่ย ผมมาวันนี้เนี่ย ใส่จื้อเนาะ ตุ๊ลุงเนาะ ถูกใจ๋ว่าเปิ้นเนี่ย ไอ้หัวบ่งับปากเต๊อะ อู้เล่นมาได้นะครับ ต้านสมัคร อ๋อ ตุ๊ลุง ก็ตุ๊ลุงหั้นแหละว่า จะเป๋นหยังเปิ้นยิ้มอยู่นี่ บ่ได้ฮ้อ บ่ได้ไห้เหรอ ไห้หัวเยอะ เออ ยิ้มเป๊อะยิ้มเป้ย บ่งับปากสักหน่อยเหรอ ใผดูตางเฟซบุ๊กเน่อเจ้า ใผผ่อใผหัน ดูได้เน่อ ดูได้ ดูได้ อยากดูหน้าต๋าสองคนนี้จัดรายก๋านนี่ เป๋นดาราจัดรายก๋านได้เลยเนี่ยเนาะ อาจ๋ารย์เนาะ จากนั่น จาก จากห้องส่ง จากห้องส่งไปเมิน จากวงก๋านไปเมิน กี่เดือน 2 เดือน 3 เดือน 2 เดือน มีนา นิดๆ เมษา ไปตั้งแต่เดือนเมษา เมษา เมษานี่เดือนหยัง เมษา สี่ ไปตั้งแต่เดือน ผมไปตั้งแต่เดือน 4 เดือน 4 สากล เดือน 4 สากล ใช่ เดือน 4 เดือน 5 เดือน 6 ผมมาเดือน 6 ไปวัดไปวา ไป ไป ไปวัดไปวา ไปช่วยงานครูบาอาจ๋ารย์บ้าง อยู่เขตนอกเขตนา ไปบนดอย ไปวัดป่า ไป ตางผมบ่แม่นดอยนะอาจ๋ารย์ บ่แม่นวัดบนดอยบนหยังนะ เขาตางบนนะ เป๋นวัดเปียงๆ หลับ หลับเปียงนั่นแหละ ไปอันน่ะ ได้เวลาแล้วนะ เออ ได้เวลาแล้วกะ ฮะ เนาะ เออ ฮอดไหนละ ตะกี้เฮาอู้กั๋น เออ พระสาวกรูปใดอยู่ในครรภ์ของพระมารดาเนี่ย เมินตี้สุดเนาะ เถิง 7 ปี๋ 7 วัน 7 เดือนนี่นะ โอ้ บ่ธรรมดา ถ้ามาว่าในสมัยบัดเดี่ยวก็ โอ้ มันจะเป๋นไปได้กานะ ใผมาแต่งเรื่องนิทานจุละอ่อนนี่เขาจะว่ากั๋น เนาะ คำตอบเนี่ย มันมีอยู่นี่ คำตอบจุกับคำตอบแต๊เนาะ เออ คำตอบแต๊นี่ กอไก่นี่ พระทัพพระมัลลบุตร ขอ พระศิวลี คอ พระวังคีสะ พระงอ พระจุลปันทะ ข้อตี้ถูกต้องก็คือ พระศิวลีเนาะ พระศิวลีนี่เป๋นจาใดอาจ๋ารย์สมัคร เป๋นคนตี้มีหยัง พระศิวลีนี่ มีลาภสักการะ ไปไหนก็ไม่อดไม่อยากเนาะ เนาะ มีลาภสักการะ ไม่ใช่ลาบปูลาบปลานะ เออ บ่แม่นเนาะ เออ นึกว่าลาบกุ้ง บ่ใจ้ก่ะ เนี่ย บางคนบอกงั้นน่ะ เออ ไหนมี บางคนว่าลาบกุ้งลาบป๋า บางคน เอ้า ข้าวเหนียวมีไหนมีลาบแล้วอะ เออ ลืมข้าวเหนียวไว้ห้องก็เลยบ่ได้เอามา อยู่แอปมันน่ะ เนาะ ข้อนี้ก็ข้อถูกต้อง พระศรีวลีเนาะ เป๋นข้อตี้ถูกต้อง ต่อไป หมู่ 1 หมู่ 1 ละอ่อน หมู่ 1 หมู่ 1 อันนี้ พระศรีวลีนี่เปิ้นหน้าต๋าเหมือนพระพุทธเจ้าก่อ แม่นก่อ แม่น ผิวพรรณวรรณะเปิ้นจะงาม เจ้า นะ ผิวพรรณวรรณะงาม ฮองจากพระพุทธเจ้าน้อยนึ่งเปิ้นว่า ต๋ามพุทธประวัติเปิ้นเล่าว่าอั้นเนาะ น้อยนึ่ง น้อยนึ่ง ฮองน้อยเดียวเองว่ะ เหนือนั้นละบ่มีใผกิ๋นเลย อย่างผมเนี่ยกิ๋น ใผกิ๋นบ่ได้ เนาะ อาจ๋ารย์สมภาคเนาะ ละอ่อนมาอยู่ยังอายเลยนะ ละอ่อนมาอยู่ตวยน่ะ โอ้ รุ่นเดียวกั๋นนี่ยังอายเลยนะ อายหน้าอายต๋า ละอ่อนหน้าเด็กเกินไปเนาะ เออ ชมตั๋วเองเนี่ย อีกคำถามนึ่ง ต่อไปเนาะ เป๋นแหมคำถามนึ่ง อันนี้ว่าเรื่องทิศเนาะ ตังเฮา หรือตังลาวนี่ ทิศนี่ เป๋นทิศตี้สิกไปนะ เป๋นครูบา เออ เป๋นพระ เป๋นพระแล้วสิกไปเขาฮ้องทิศเนาะ ตังเฮานี่จะฮ้องหนาน ครับ พระเหรอ พระอั้นแหละ พระสึก เอาแล้วเณรสึกเหรอ เณรก็เป๋นไม้ เณรนี่เป๋นเสียง ถ้าเณรสึกเป๋นเสียง เป๋นเสียง ถ้าพระสึก พระสึกนี่เป๋น ทิศ ทิศเนาะ เป๋นทิศ มันเป๋นเสียงกับทิศ เสียงกับทิศ เอา มันก็จะอั้นแล้วก็ต๋ามเขาใส่จื้อหื้อ เจียงใหม่ตังเฮาเขา ตังลาวเขายังว่านะว่า เออ เป๋นจื้อของเสียงเมื่อก่อนนี่นะ เสียงเป๋นคนดี คนเด่น คนดัง แล้วกำนี้เยียะหยังบางอย่างเนี่ยละ เขาเจื้อว่าเสียงนี่เป๋นจื้อของเสียง เป๋นของเณรตี้สิกไปนะ แต่ตี้จริงมันบ่ใจ้เนาะ มันเป๋นจื้อเมือง ต่อไปนี่ ทิศเนาะ ทิศกะทิศ ทิศกะทิศตังหลายนะเนาะ เป๋นทิศซ้าย ทิศขวา ทิศเบื้องหน้า ทิศเบื้องหลังเนาะ เออ ทิศหก อะหยังเนี่ย ทิศแปดเนี่ยเนาะ ทีนี้มันมีคำถามว่า ทิศเบื้องขวาเนี่ย หมายถึงบุคคลในข้อไหน อี้ว่า ทิศเบื้องขวาหมายถึงบุคคลในข้อใด ข้อใด ก มิตรหาย ก มิตรสหาย ล้อเล่น ล้อเล่น มิตรสหาย อันตี้จริงปกติผมก็มักอู้อยู่ละ ชอบอู้อยู่ละว่ามิตรนะ มิตรกับสหายนี่ ตัดสะออกไปนี่ ตัดสะออกไป มิตรสหายก๋ายเป๋นมิตร ดักวิด ดักวอย กำว่ามิตรอยู่ลาวนี่ ครับ ดักเนี่ย เงียบ ข ไข่ สามีภรรยา เนาะ สามีภรรยา ข ไข่นะครับ ค ควาย ครูอาจ๋ารย์ ค ควาย ครูอาจ๋ารย์ ง งู บิดา มารดา เนาะ ครับ ท่านผู้ฟังครับ ตั้งอกตั้งใจ๋ ตั้งจิตหื้อใส ตั้งใจ๋หื้อมั่น ฟังกำถามแหมรอบ ฟังกำถามแหมกำเนาะ ทิศเบื้องขวาหมายถึงบุคคลในข้อใด เนาะ ก ไก่ มิตรสหาย ข ไข่ สามีภรรยา ค ควาย ครูอาจ๋ารย์ ง งู บิดา มารดา ครับ จะเลือกเอาข้อไหนต๋ามอกต๋ามใจ๋ โทรมาได้เลยเบอร์ สวัสดีครับ เจ้า นึ่ง ผมเลือกเอาบิดามารดาครับ บิดามารดาเนาะ บิดามารดาตี้อยู่เบื้องหน้าเนาะ อันนี้เปิ้นว่าทิศเบื้องขวา บ่ใจ้ทิศเบื้องหน้า เออ ทิศเบื้องขวาก็ครูบาอาจ๋ารย์นะครับ แม่นกา ทิศเบื้องหน้าคือป้อแม่ ทิศเบื้องหน้าคือป้อแม่ หัวเนาะ ครับ บ่ถูกก็ขอสุมาลาโต้ษตวยนะครับ บ่เป๋นหยัง บ่ได้ผิดวินัย บ่ได้ผิดกฎหมายบ้านเมืองอะหยัง เอาอี้เนาะ เอา ค ค เนาะ อ่ะ โยมต่อไป ครับ เจ้า เออ อันนี้ก็ได้ เอาข้อไหนเนาะแม่ ข้อ ค ควาย เอาข้อ ค ควายเนาะ จ้ะ ป้อแม่นี่ต้องกึ๊ดเบื้องหน้ามันก็จ้ะ แม่นละ ป้อแม่นี่กึ๊ดเบื้องหน้า เรียกข้อ ค ควาย เอา ค ควายเนาะ อันนี้ว่าเรื่องทิศเบื้องขวาเนาะ ทิศเบื้องขวา ทิศอันนี้มันเป๋นทิศหกเนาะ จะอยู่ทิศหก ครับผม ครับ อะไร เดานะครับ เดากะ ครับ สามีภรรยานะครับ สามีภรรยาเนาะ ครับ อ๋อ ข้อนี้ ครับ ให้ความสำคัญมากเรื่องผัวเรื่องเมียนะ 160706 เดี๋ยว เดี๋ยวก่อนนะ ฮัลโหล ต้องปลด เห็นแล้ว เห็นแล้วอาจ๋ารย์ เห็นแล้ว เห็นแล้ว 160706 ชัดๆ เลย เจ้า เดี๋ยว เดี๋ยวมาขึ้นเดี๋ยวก่อน ว่าใหม่ ยัง เดี๋ยว ต่อไปจะเป็นคำถามทั่วไปนะ นั่นแหละ ความรู้รอบตัวกัน จังหวัดอะไรที่มีพื้นที่มากที่สุด ด้วยขอตอบเอาเนาะ เหรอ จังหวัดอะไรมีพื้นที่มากที่สุด เออ มันเป็นอะไรก็ไม่รู้ อ้าว ต่อมาหนุ่มไพบูลย์เนาะ จะตอบว่าจะใด ฮะ อย่างมาขึ้นเลย มาได้ เข้ามาได้ เป๋นหยังปี้สมัย เออ กดลำโพงแล้วบ่ขึ้น ก็กดขยายเสียงหรือว่ากด กดเสียงขึ้นอะ อ๋อ เร่งบ่ขึ้น บ่ใจ้เร่ง ก็คือ ขยายลำโพง เวลาเฮากดลำโพงแล้วเสียงไม่บนบ่ขึ้น เจ้า เจ้า เปลี่ยนเป๋นเบอร์ท่านมา เจ้า อันแท้ขี้คร้าน โอ๊ย ขี้คร้าน อันใดก็ได้ เปิ้งบ่ได้ ไปบุญแล้วเนอะ ไม่บุญ ไปตางสายท่านสมาครับ 0821928360 052010462 เบอร์ 053810406 บ่เมื่อยเน่อ ยังใช้บ่ได้เนาะ น้าไหมก็อยู่ในสาย 053226058 นี่ก็น้าไหมอยู่ในสายอยู่ แล้วก็อีกเบอร์ก็ตี้โยมพิสมัย ไอคอแข็งๆ ทานน้ำร้อนเนาะ ได้เวลาพอสมควรแล้วก็ ตอนนี้จะ 5 ทุ่มแล้วเนาะ เดี๋ยวมันจะพะเลิศอะ เดี๋ยว แม่บุญยังบ่ได้โทรเข้าเบอร์ท่านสมัครเลย อ้าว แม่บุญโทรมานี่เลย เดี๋ยวจะให้ท่านสมัครโทรไป ช่วงธรรมะพุทธประวัติ แล้วต่อไปก็จะเป็นคำถามทั่วไปพ่อง เดี๋ยวรอแม่บุญสักกำเนาะ จะตอบว่าจะใด เอาทุกท่านเลย โทรมาเลย ไปไหนกันเนาะ เจ้า ติดละ เดี๋ยวรอรับสายแป๊บนึ่ง เจ้า แม่บุญ เจ้า ตอบว่าจะใด ฮัลโหล ตอบว่าจะใดนะ ตอบว่าจะใดแม่ อาจจะติดขัดนะ เหมือนไอ้นึกเนอะ อ่ะ ไอ้นึกตอบ ตอบว่าจะใด ของไอ้นึก จ๋ำบ่ได้ ของไอ้นึกเปิ้นตอบว่า อันนั้น ภรรยา ภรรยา ผัวเมีย เออ บ่แม่นใด ครูอาจ๋ารย์ ครูอาจ๋ารย์ ครูอาจ๋ารย์ไอ้นึกนะ แต่ว่าไอ้นุ้ยเปิ้นเอาข้ออันนั้น ไอ้นึกเปิ้นเอาภรรยา ผัวเมีย ไอ้นุ้ยนะ แต่ว่าไอ้นึกนี่เอาครูอาจ๋ารย์ เจ้า ตั๋วไอ้นึกเนาะ เจ้า เจ้า แม่บุญ เจ้า For English, please press 1. นี่เหรอ เสียงมันยังขึ้น มีแม่บุญโทรมา มันยังขึ้น เมื่อยแล้วขนาดนั้นฮะ เออ น่ะ หรือว่าเมื่อย หรือว่างง หรือว่าจะใดเนาะ เดี๋ยวดูก่อนเนาะ เจ้า แม่โทรหาท่านสมัครบ่ติด นั่น แต่ตะกี้ท่านสมัครโทรหาแม่บุญนะ ดูแล้วตอนก่อนนั้นน่ะ โทรตั้งหลายครั้งแล้ว กะ บอกว่าโทรกลับ โทรกลับ อ๋อ ไม่ได้เร่งเสียงโทรศัพท์ไว้เนาะ ลองมาใหม่เนาะ จ้ะ เจ้า เจ้า โทรศัพท์ ก็รอตั้งนานนะ ไม่มี มีแต่โยมไพบูลย์ โยมไพบูลย์มาละ เจ้า ว่าใดเจ้า จะตอบว่าจะใดเนาะ ไพบูลย์ โน้ตสายหลุดไปแล้ว โทรมาใหม่เนอะ โทรแล้วอย่าเพิ่งวางสายเนาะ หรือว่ามันหลุดไปหรือว่าจะใด ได้เวลาพอสมควรแล้วก็ เนาะ เจ้า จะได้เฉลยเนาะ ก็จะไปกันทำ เอาได้ว่า แล้วแม่บุญ เออ มาแล้วเหรอ ได้แล้วเหรอแม่ เจ้า ตะกี้ท่านสมัครเบาเสียง อ๋อ เจ้า เจ้า แม่วางสายหน่อย อ้ายไพบูลย์โทรมาละ เจ้า ก็จะตอบข้อไหนเนาะ โยมไพบูลย์ นมัสการทั้งสองลูก เจริญพร เจริญโชค เจริญชัย เจ้า เอ เอาเดา เดาเอา เดา คอควายแล้วกั๋น คอควายตอบว่าจะได เดาเอา คอควายนี่ครูอาจ๋ารย์เนาะ ครับ เปิ้นว่าทิศ ไปสมพรบอกที่เจียงใหม่เลย อ๋อ ปิ๊กกั๋นเนาะ โอ้ ก๋านฮ่ำก๋านเฮียนหยังบ่ตันจบอันหยังเต๊อะ ยังเก็บเอาค้อนเอาฟืนเกี่ยวข้าวไฮ่ข้าวนายังบ่ตันแล้ว บ่เกี่ยว ปลูกไว้ละ บ่มาเกี่ยว อันบ่ใจ้วะ เกี่ยวตากไว้แล้ว เกี่ยวตากไว้แล้ว บัดนี้บ่มากู้ฝนมันก็จะตกอี้นะ ก็เลยปอกมาซะ เก็บเอาข้าวใส่ ฮะ ไปเยี่ยมหาตี้วัดนั้นกับพระนะ ยก อยู่ในกุฏิน่ะ จะไปหา เพราะว่าไปลาว ไปฮ่ำเฮียน แต่ว่าวันซืนนั่นแหละ อ๋อ น่าจะบ่ได้อยู่ ไปโฮงเฮียน อ๋อ น่ามันสินนะ เจ้า เจ้า เฉลยได้เลยเจ้า อ่ะ เฉลย ข้อตี้ถูกต้องเนาะ ทิศเบื้องขวา ทิศเบื้องขวานี่ในภาษาบาลีเปิ้นว่า ทักขิณเนาะ ทักขิณทิศเนาะ ทักขิณทิศ แปลว่าทิศเบื้องขวา ครูบาอาจ๋ารย์ ถูกต้อง คอควายนี่เป๋นกำตอบตี้ถูกต้องเนาะ ต่อไปกำถามต่อไป ต่อไปกำถาม ต่อไป ถูกต้องเนาะ ทิศเบื้องหน้านี่จะเป๋นบิดามารดา แม่น ต่อไปกำถามต่อไป ทิศเบื้องขวา ครูบาอาจ๋ารย์ ต่อไป ทิศเบื้องหลังจะเป๋นบุตรภรรยาเนาะ กำถามต่อไป ทิศเบื้องซ้ายจะเป๋นมิตรสหาย ทิศเบื้องบนก็จะเป๋นสมณะเนาะเจ้า อันนี้เจ้า เต้าตี้น้องใหม่จ๋ำได้นะเจ้า อาจจะผิดพลาด ครูบาอาจ๋ารย์ท่านไหนฟังอยู่ก็สามารถโทรเข้ามาได้นะเจ้า กำถามต่อไป ต่อไปเนาะ เป๋นกำถามบ่จ๋ำกัดเนาะ เป๋นจ๋ำกัด เป๋นกำถาม เจ้า บ่จ๋ำกัด เป๋นความฮู้รอบตั๋วเนาะ รอบตั๋ว มันเป๋นความฮู้รอบตั๋ว ภาษาลาวฮอบตั๋วเนาะ เป๋นฮอฮัก ฮอฮัก ฮอนกฮูกเนาะ ตางไทยลาวเรียกว่าฮอเฮือน มันก็ถูกเนาะ ถ้ากำเมืองเฮาเมื่อก่อนก็ฮ้องเฮือนเหมือนกั๋นเนาะ ฮ้องเฮือน กำถามทั่วไปเนาะ ถามว่า เจ้า กำถามนี้จะเกี่ยวกับจังหวัดเนาะ จะเกี่ยวกับ province เกี่ยวกับจังหวัด จังหวัดที่มีพื้นที่มากที่สุด ในประเทศไทย ในประเทศไทยเนี่ย คือจังหวัดไหน อ๋อ ภาคเหนือก็ได้ ใบ้ๆ ก็ได้ ฮะ มันเยอะเกินไป ภาคเหนือครับ จังหวัดที่มีพื้นที่มากที่สุด ยากไหม ในประเทศไทยคือจังหวัดอะไร อ้าว แม่บุญมาแล้ว เจ้า เจ้า โคราช นครราชสีมา โคราชสีมากา ไม่ใช่ เอาเฉพาะภาคเหนือ เจ้าแม่ เจ้า จะใบ้หื้อหน้อยนึ่งเนาะ เพราะมันกว้างไป เฉพาะภาคเหนือ อยู่ภาคไหน ภาคเหนือเนี่ย แต่บ่แน่ใจ๋ว่าจะเป๋นตางใด ยังเดี๋ยวหากำตอบกั๋น ถ้าภาคเหนือนี่ก็น่าจะเป๋นเจียงใหม่เจ้า แน่ใจ๋กา กึ๊ดผ่อดีๆ มันก็มีตี้กว้างนี่ก็มีนะ ถ้าไปเจียงใหม่ก็น่านบ่ แม่ริม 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 แม่ริมบ่ใจ้จังหวัดหรอก อำเภอแม่ริม ใครตอบได้ ช่วยตอบที เจียงใหม่ก็กว้างแล้วนะ จังหวัดที่มีพื้นที่มากที่สุด จังหวัดไหน ภาคเหนือ เราต้องดู ตี้เขตเจียงใหม่ สวัสดีครับ เจ้า มีพื้นที่นักกับโคราชครับ แม่นกา สาครน้อย เจียงใหม่เป๋นตี้สองครับ กา ครับ พื้นที่เป๋นตี้สองรองจากโคราช อ๋อ แต่ประชากรนัก สาธุ สาธุ อ่ะ โทรมา นั่นเลย นอนเสลยตวยกั๋น ใผอยู่เมิน ใผอยู่เมิน เออ คนเฒ่าเกิดมาเมินน่าจะฮู้เกินละอ่อน แน่นะ นอนก็งุ่มกั๋นเนาะ อ้าว นึกว่าได้ละ เจ๊กก้อยลำไป ครับผม เจ้า เจ้านะครับผม เจ้า ได้ สุราษฎร์ธานี ฮะ สุราษฎร์ธานี ภาคเหนือ ภาคใต้ปู๊น ราษฎร์ธานีกา สุราษฎร์ธานี สุราษฎร์ธานี ใบ้ให้เราอยู่ภาคเหนือ อยู่ตางเหนือ ตางเหนือครับ ใบ้ให้เรา เจียงแสน เจียงแสนกา อ๋อ แน่ใจ๋แล้วกา ครับผม อ่านสมัครเมืองเกิ่งก็ได้ หรือว่าย่างกุ้ง ย่างกุ้ง เราไม่มีกุ้งอาจารย์ ไม่มีกุ้งให้ย่าง ใช่ มันดึกแล้วเขาไม่ขายอะ หรือว่าขาย นั้นก็ เป๋นไหนดี บ้านเชิงดอยสุเทพ ใช่ไหม อ๋อ บ้านเชิง ตำบลน่ะ อันนี้เป๋นหมู่บ้าน หมู่บ้าน เป๋นหมู่บ้าน อันนี้มีละเอียดด้วยนะ มีพื้นที่เท่าไหร่ตารางกิโลเมตรเนี่ยเนาะ ได้เวลาพอสมควรแล้วมั้ง เพราะว่ามัน 5 ทุ่มจะครึ่งแล้วนะ อ๋อ อันมานี่ก็มาเถิงกาละเวลาเนาะ อันควรแก่กั๋นเฉลยกำตอบกำถามเนาะ จังหวัดตี้มีพื้นที่มากตี้สุดเนี่ย เฮาก็ จังหวัดตี้เฮาอยู่เนี่ย ฮู้กั๋นอยู่เนาะ เจียงใหม่นี่ จังหวัดเจียงใหม่นี่เป๋นอันดับความเจริญรุ่งเรืองทางด้านฮีตคองประเพณีวัฒนธรรม แล้วก็ศูนย์ก๋านค้าเนาะ ศูนย์แห่งก๋าน เขาเรียกว่าก๋านค้า ก๋านคมนาคมอะไรต่างๆ นานา เนี่ย เป๋นอันดับสองของประเทศเนาะ ของประเทศ ฮองมาจากกรุงเทพฯ นะ แล้วมีพื้นที่มากที่สุดในบรรดาจังหวัดภาคเหนือ ไม่ใช่จังหวัดภาคเหนือ มันก็มีจังหวัดอื่นด้วย เออ แต่ว่าจังหวัดเจียงใหม่นี่มันกว้างที่สุด มี 22,993 ตารางกิโลเมตรครับ กว้างที่สุด แล้วน้อยที่สุดเนี่ย จะเป๋นจังหวัดสมุทรสาคร เออ สมุทรสงคราม ใช่ไหม จังหวัดสมุทรสงคราม บ่แม่น ไม่ใช่สาคร ถ้าสาครเนี่ย สมุทรสาครนี่จะเป๋นแม่น้ำใหญ่แล้วนะ จะเป๋นแม่น้ำมหาสมุทรแล้วนะ สมุทรสาครเนี่ย แต่จังหวัดสมุทรสงคราม มีพื้นที่น้อยที่สุด 399 ตารางกิโลเมตร โห นี่ครับ เอาละเจ้า อันนี้เป๋นกำถามน้องใหม่ตี้จะถามนะเจ้า ครับ กำถามทีมหมูป่าเจ้า อะคาเดมีเนาะ อะคาเดมี ก็ไปติดถ้ำ เมื่อวันตี้เต้าใด เดือนไหนหยัง ปี๋หยัง แล้วออกมาได้วันตี้เต้าใดเจ้า ต๋ามตี้จื่อๆ นี่นะ จะเป๋นวันตี้ 10 ป๋ายเนาะ อาจ๋ารย์สมัครเนาะ เป๋นวันตี้ 10 ป๋าย ราวๆ ประมาณ 17 17 นี่แหละ เอ้ย 16 ประมาณ 16 นี่แหละ แล้ววันตี้ 20 ปลายออก วันตี้ 22 23 ออกเนี่ย วันนี้ เมื่อก่อน เข้าไปหลงในถ้ำวันตี้เต้าใด 16 78 9 20 21 22 มันตี้เต้าใด อยู่ในถ้ำมันประมาณกี่วันก่อ 10 วันเนาะ ไม่บอก แม่นก่ะ อยู่ในถ้ำประมาณ 10 วันนี่แหละ อยู่ในถ้ำ 10 วัน แต่ว่าจะวันตี้ เอ๊ะ วันหยัง วันตี้หยังติดนี่ ผู้ฟังสามารถตอบเข้ามาได้นะเจ้า เปลี่ยนภาษาก่อนดิ อันนั้นเด็กออกวันไหน ถามว่าอะไรนะ ติดถ้ำวันตี้เต้าใด ออกจากถ้ำหรือว่าติดถ้ำ เออ ออกมาคนสองคนแรกก็ตอบมาได้เนาะ อันนี้นะ เต้าตี้จื้อนะ จะเป๋นวันตี้ 16 ติด 16 ไปติดถ้ำวันตี้เต้าใด ฮัลโหล เจ้า ไหว้สาเจ้า เจ้า อันนี้ เจ้า อันนี้แม่ แม่หยังเจ้าแม่ แม่การก่อ อันนี้แม่หยังเจ้า แม่จะตอบว่าติดวันตี้ 14 ออกวันตี้ 23 9 วันน่ะ ติดวันตี้ 24 แม่กันกาดก้อม แม่สุพิษกาดก้อม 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 เจ้า เดี๋ยวฟังคำตอบนะเจ้า 14 เข้า ติด 14 ออกวันตี้ 23 เจ้า แม่สุพิษ แม่สุพิษกาดก้อมนะเจ้า เจ้าแม่ แม่สุพิษกาดก้อม เจ้าแม่ คุณผู้ฟังจำได้ ตอบมาเลย อันนี้เป๋นความฮู้ตี้รื้อฟื้นมาเจ้า ว่าคุณผู้ฟังจำได้ก่อ เมื่อปี๋ตี้แล้วเจ้า ครับผม เจ้า เดานะครับ วันตี้ 22 ครับ มิถุนา ออกวันตี้ 2 พฤษภา มิถุนา กรกฎาครับ ตี้ 2 กรกฎา ประมาณนะครับ เดานะครับ เจ้า ครับ สวัสดีครับ เจ้า อันนี้หมายถึงว่า ออกประมาณสองคนแรกก่อนนี้เนาะ แต่ถ้าตึงหมดนี่ บ่ต้องตอบตึงหมดเตื้อก็ได้เจ้า เอาแล้วแต่ว่าคุณผู้ฟังตอบว่า หล่อนกลุ่มเนี่ย ตึงหมดเนี่ย ไปหลงถ้ำวันตี้อะหยัง เดือนหยังเจ้า ตอบเข้ามาได้เลย ตี้ต้านสมพรว่าตะกี้ก็ยังบ่ถูกเตื้อนะ บ่ถูกเตื้อนะ ลองเอาความจ๋ำ ลองเอาความจื้อเนาะ วันตี้เต้าใด นี่อาจ๋ารย์ไปตัดมาใช่ไหม หรือว่าซื้อมาใส่เลย ไม่แน่ใจ มันนาน เนาะ 10 ปี โอ้โห นี่นะครับ ใจ๊ด็อกเตอร์กูเกิลนะฮะ อ่ะ สมัคร ด็อกเตอร์กูเกิล สวัสดีครับ จายนึก ผมเอาต๋ามวันเดือน จายหนุ่ยว่าได้ก่อครับ วันตี้ เอาต๋ามแม่หนุ่ยนะครับ วันเดือนปี๋นะก่อครับ วันเดือน ต๋ามเจ๊หนุ่ยว่านะ วันตี้ 22 นะ ครับ เดือนมิถุนา อันกรกฎาอย่างนะ ออกวันตี้ วันตี้ 2 กรกฎาอย่าง เจ้า เอาต๋ามแม่หนุ่ยว่านะ เจ้า เจ๊กรกฎาจะได้หนึ่งเนาะ เจ้า แม่บุญ ตอบมาเลย แม่บุญ แม่บุญ แม่นวลตอบมาแล้วเนาะ มีแถมเจ้าคุณผู้ฟังตี้จะตอบ เจ้า ถ้าบ่มีก็เฉลยนะเจ้า มันได้แต่ วันตี้ 23 เจ้า 23 กะ มิถุนา เออ เจ้า จำดีเนาะ 23 ออก 23 มิถุนา 23 เข้าไปในถ้ำเจ้า 23 เข้าเนาะ มิถุนา เจ้า เดือน 6 แล้วก็เริ่มออกมาสองคนแรกนี่ก็วันตี้ 2 เหมือนหนุ่ยว่านะเจ้า แต่ครบแต่นี่ก็หลังจากหั้นหลายวันเหมือนกั๋นนะ กว่าจะออกมาได้หมด 10 วันน่ะเนาะ ประมาณ 10 กว่าวันเนาะ 10 วัน 11 วันเนี่ย แต่สองคนแรกออกมาได้ เฮาก็ดีใจ๋เนาะ โอ้ ลุ้นขนาด ลุ้นแต๊ลุ้นว่าเนาะ ลุ้นแต๊ลุ้นว่า ลูกก็บ่ใจ้ หลานก็บ่ใจ้ บางทีก็นั่งไห้ก็มี เออ บางคนนะ ว่ามาก็มันสิว่าเหมือนกั๋นเนาะ เอ็นดูเปิ้นเนาะ เอ็นดูอะ ลูก เหมือนลูกเหมือนหลานเนาะ ใจ๋ก็ลุ้นอยู่หั้นนะเจ้า ปี๋ตี้แล้วนี่ ถ้าจ๋ำบ่ผิดนะเจ้า เดือนมิถุนาเนี่ย ฝนจะตกหนักหนัก ท่านสมพร แม่น ตึกตี้ เนาะ โอ้ เฮาก็ลุ้นหื้อต๋าย ไปน้ำลด น้ำก็มาติ๊กๆ ฝนก็ตกติ๊กๆ ปะโธ่ อย่างอั้นบ่ล้ำบ่เหลือเนาะ โอ้ กว่าจะรอดมา ช่วยมาได้เนาะ เจ้า เดี๋ยวนี้กลายเป๋นทีมดังไปแล้ว เออ ปฏิบัติธรรมในถ้ำ ยิ่งตี้ได้นี่นะ ตี้เขาไปหั้นเนาะ เจ้า อีกอย่างก็ได้ฮับก๋านสนับสนุน ก๋านจ้วยเหลือแหมเนาะ เจ้า อันจ้วยเหลือก๋านฮ่ำก๋านเฮียนนะ อันนี้อันนึ่ง แล้วอันตี้สอง ได้บัตร สร้างจื้อเสียงหื้อแก่พุทธศาสนาแหม ได้บัตรเนี่ย บัตร และแหมอย่างเนี่ย ประชาชน ตี้เขาได้เต็มๆ เนี่ย ก๋านโปรโมทประเทศเฮาเนี่ย โดยตี้มีนักข่าวทั่วโลก เขาบ่ได้จ้างเปิ้นมา เปิ้นมาเอง อันจ๋ำพวกนี่มันจะเป๋นของ อันนั้นของเขา อันหยังก็ เปิ้นว่าทีม เป๋นทีมนะ เจ้า ซิล หน่วยซิล อันหยังจ๋ำพวกนี่นะ โละจ้วยเหลือ เจ้า สวัส ครูครับ เจ้า ผมขอถามว่าป้อครูบุญชุ่มเปิ้นจ๋ำวัดอยู่พม่าก็ว่าไทยครับ พระครูบุญชุ่มตี้จื้อหลอนเตถ้ำน่ะก่อครับ เปิ้นจ๋ำวัดพม่าก็ว่าเมืองไทย พม่า พม่าก่อครับ อันนี้ใหม่บ่ฮู้นะเจ้า เพราะว่าเปิ้นข้ามไปข้ามมาเนาะ ข้ามไปข้ามมา เปิ้นบ่ได้จ๋ำอยู่ไทย จ๋ำอยู่พม่าน่ะ นั่นแหละ ครับ เปิ้นก็ไปไปมามาเนาะ เป๋นมุนไหนไปหั้น ท่านสมพรตี้อันเฮามีก๋านจับรางวัลกั๋นนะ จับรางวัลนะ ถ้าไปเจอครูบาบุญชุ่มมา โอ้ แล้วรถติดแต๊ติดว่า อ๋อ วันนั้นนะ เจ้า แม่นเนาะ อ้าว คนหลาย หลายแต๊หลายว่าเนาะ เจ้า อาจ๋ารย์สมัคร อาจ๋ารย์สมัครไปก่อนหรือผมไปก่อนเนี่ยฮะ ท่านสมพรมาก่อนก่ะ ผมแม่นก่อน เพราะว่าท่านสมพรมาเจอท่านสมัคร ได้ ได้ ท่านสมัคร ใช่ไหม ฮะ มาพร้อมกั๋น ท่านสมัครกับอัน ปี้หนาน ได้ ชัยปราการ อ๋อ ไปด้วยกั๋น ลุงแป๊ว โอ้ แม่นละ ครับ แม่นละ แม่นละ เพราะว่าพระอาจ๋ารย์ออกมา 7 โมงอะ แต่มาจ๊ากว่าไอ้แป๊ว ไอ้แป๊วมีรอมาก่อน กับเณรวาเกอ มาเถิงก่อนเจ้า อาจ๋ารย์หลงตาง หลงตาง ไปลอดอุโมงค์ว่ะ โอ้ คนสำนักเห็น สำหรับปี๋ต่อไปนี่เฮาก็จะมีก๋านแลกของขวัญกั๋นเหมือนกั๋นนะเจ้า วันตี้ 16 เหมือนเดิมเจ้า คุณผู้ฟัง เป๋นวันครู แล้วเฮาก็จะมีรางวัลพิเศษ วันนี้น้องใหม่จะมีรางวัลพิเศษเนาะ มันก็เวลาเดิมเนาะ โอ้ ไม่เปลี่ยนวัน เป๋นวันครูอยู่นะ เป๋นว่าวันครูอยู่นะ ใผจะไปมาประชุมกั๋นติ๊กๆ ถ้าสมัครก็ ต๋อนนี้ 5 ทุ่มป๋ายแล้วเจ้า ช่วงของอาหารก๋านกิ๋นแม่บุญล่างลับไปแล้วก่ะ มาตอบก็บ่มา นักวิทย์นักไหว ปั่นปอยบ่มีซอเนาะ หลับไปอย่างนั้นน่ะ เอารับสายนี่ก่อนเนาะ เจ้า เจ้า มารับเตื้อ ฮะ มารับเตื้อเหรอ แม่บุญ เสียงไก๋ ได้ยินกะ อ๋อ ได้ยินแล้ว โอ้ย อะหยัง โอ้ โทรศัพท์ตก โอ้ โทรศัพท์หลุดมือ ใครหลับก็จะมาหาวอดๆ ละ เอา เป๋นหยัง ว่ายังบ่หลับ ยังบ่ตอบมาเหรอ ก็เซาะหาคำตอบ มันหายไปทางใดก็บ่ฮู้ จดไว้จะดี โอ้ ธัมโมสังโฆ ไปเซาะหาคำตอบว่ะ ว่าหายแป๊บหาย มันลืมไปอะ เซาะหาเล่มไหนก็มีอยู่ เล่มใดก็บ่ฮู้ นะ เลยบ่ตอบสักกำอะ เจ้า เอาอันของกิ๋นก่อนเนาะ เจ้า วันนี้กิ๋นยำเนาะ ยำป๋าแห้ง ใส่วุ้นเส้น เกยกิ๋นก่อ ยำป๋าแห้งอย่างเดียวนี่เกยก่ะ ใส่วุ้นเส้นบ่เกยเนาะ ใส่วุ้นเส้นบ่เกย โอ้ ลำ ลำน่ะ แม่เนี่ย ลองยักษ์ก็ละ ลำดี แม่ชอบวุ้นเส้นอีกเต๊อะ ลำ ยำหยังอะ ยำตี๋นไก่น่ะ ป๋าแห้งอะเนาะ ตั๋วใหญ่ๆ เนาะ จิ๊นนัก ผมว่า นะ นั้น ป๋าแห้งเป๋นป๋าหยังก็ได้ก่ะ เออ ป๋าหยังก็ได้ เจ้า เจ้า ป๋าแห้งถ้าเป๋นป๋าหลิมซ้ำดี เจ้า นี่มันปูขาวเจ้าเนาะ ป๋าหมึกเลยก่อ ป๋าหมึก มันแห้งแล้วก่ะ ได้ก่ะ ได้นะ เจ้า กะลำ มันย่าง ป๋าหมึกมันเป๋นป๋าหนังเนาะ เจ้า เดี๋ยวก่อนนะเจ้า หื้อแม่บุญอู้จบก่อนเลยก่อน ฟังฮับเตื้อนะ หื้อแม่บุญอู้จบก่อนเนาะ โอ้ เปิ้นไปเนี่ย เปิ้นจะมายามป๋าแห้งตวย เดี๋ยว ป๋าหยังก็ได้ตี้เป๋นป๋าแห้งอะเจ้า เอามาต้มก่อนเนาะ เจ้า ต้มหื้อมันปุกเนาะ อย่างป๋าหมึกนี่มันมีก้างน้อยเนาะ อันนั้นน่ะสบาย ต้มบ่ดาย แล้วก็มาแกะ แกะ แกะ แกะเป๋นน้อยๆ เนาะ ถ้าป๋าเป๋นป๋าหลิมนี่เนาะ มันมีก้างน้อยเนาะ เอามาต้ม แล้วก็เอามาแกะ แกะก้างออก เจ้า แกะก้างออกหมดแล้ว แล้วก็เอาลงหม้อต้มใหม่เนาะ ต้มใหม่มันเดือด โบ๊ะ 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 แล้วก็ตำน้ำพริก น้ำพริกอย่างใส่ข่า ใส่ตะไคร้ ใส่หอมบั่ว หอมเตียม กะปิเนาะ เอามาแขว่นนิดหน่อย ใส่ดีปลีตวยก็ได้ ถ้ามักนะ เนาะ เอามาคั่วพริกครับ พริกใส่ก็แล้วแต่มัก มักเผ็ดก็ใส่นัก บ่มักเผ็ดก็ใส่น้อย เจ้า เอามาคั่วตวยกั๋นหมดอะ แล้วก็มาตำ ตำมันจะหอมเนาะ เจ้า เอาตั้งหม้อป๋าไว้แล้วนะ มันเดือดนั่นละ แล้วก็ตำพริกเรียกแล้วก็ ปักน้ำพริกก็ใส่เลย น้ำพริกก็ใส่ จิมก่อย จาง พริกกะปิอะ ใส่เกลือนักเตื้อ มันจะเก็ม เจ้า แล้วเฮาตำจิ๊นหั้นใส่เนาะ จิ๊นป๋าแห้งนะ ตำมันยังบ่ตำแล้ว เฮาจิกบ่ได้กา แกะ แกะออกเป๋นจิ๊นเป๋นจิ๊นแล้วลอง เป๋นอันน้อยๆ อย่างเฮายำจิ๊นไก่อะ อย่างเฮาฉีกไก่ออกอันน้อยๆ น่ะ เอออะ ตำหื้อมันเละอีกอะ น้ำพริกอะ น้ำพริกอะ ตำน้ำพริก เออ ตำน้ำพริกหื้อมันเละเนาะ เจ้า หื้อมันเละ เออ ใจ๊กำว่าเละเนาะ เละ เจ้า เออ เจ้า ว่าเละ เจ้า พริกขี้หนูกะ บ่ได้ยินเมินละ โอ้ ตั๋วเองกะ เออ ปกติต๋อนอยู่บ้านกะอู้กำว่าเละนี่แหละ แต่ว่า เออ เปิ้ง เปิ้ง เปิ้งกึ๊ดได้ว่า เออ แม่นแหละ คือมันเละ คือมันแหลว เออ แม่นแหละ มันละเอียดหน่อย เฮาตำแล้วครกแตกเหรอ โอ้ ครกแตกจะได้บวชละค่ะ ไหว ตำแต่ตำว่าตำ เออ อาจารย์ครกแตก โอ้ ตำแห้งล้ำเหลือ แต๊กะ เนาะ เออ ก็ตำจะเอาสุดแฮงมันก็แตกแต่ว่ากะ อัน ครกมันเก่าแล้ว เจ้า ถ้าครกหินน่ะนะ นี่มีแตกเน่อ ครกบางๆ ครกสมัยก่อน เออ บางน่ะแตกแน่อะ ครกดินเผานะ เออ ครกดินน่ะ เออ ดินน่ะนะแตกอะ ครกดินเผา เอา เจ้า ดินเผาอะนะ แตกอะอันนั้นนะ ใช่จ้ะ อันนั้นเปิ้นตำพริกหนุ่ม พริกแต้ดิบปู้นน่ะ มันบ่แตก อันนี้ตำพริกแห้ง เจ้า ใจ๊ครกหินกั๋น เจ้า ใจ๊ครกหิน เจ้า ตำมันเรียกๆ เนาะ เจ้า แล้วก็ควักก็ใส่ในหม้อตี้เฮาต้มป๋าไว้หั้นน่ะ เจ้า พริกขี้หนูหรือว่าพริก พริกขี้หนูแห้ง ขี้หนูแห้ง ตำใส่เกลือ เอาคั่ว หรือว่าตำใส่ เจ้า ตำใส่ในน่ะ ในหม้อตี้เฮาต้มป๋าไว้อะ เจ้า แล้วก็ชิมดู แล้วเฮาต้องใส่อะหยัง หัวเตียม ใส่กะ หัวหอมแม่นบ่ อ๋อ น้ำพริกมันกะ เออ ใส่กะ หอมบั่ว หอมเตียม หอมเตียม ไก่ข่า เจ้า ขิงใส่ก่อ เตียมก่อ ขิงใส่ก่อ บ่ใส่ บ่ใส่ นึ่งมีหอมเตียม สองนี่มีข่า สี่นี่มีสะไคร้ ห้าหอมบั่วเนาะ เจ้า หอมแดงเนาะ บุญหายไปละ หอมแดงอันเดียวกั๋นนะกะ กั๋นเนาะ เออ เจ้า หอมแดง อันหยังหั้นนี่ ใส่ผักกำก่อก่อ ฮู้จักก่อผักกำก่อ เออ กำก่อก็บ่ใส่ อ๋อ ใส่ผักไผ่หอมด้วน หอมด้วนเนาะ เออ หอมด้วนอันตี้มันเป๋นก้านกำหั้นนะ ฮะ หอมด้วนอันตี้เป๋นก้านกำหั้นนะ เป๋นก้านเป๋นต้นหอมๆ มานะ หรือว่าใบ หอมด้วนน่ะ ใบสะระแหน่น่ะกะ ใบปลายแหลมๆ นะ เออ นั่นมันผักไผ่ เออ ไผ่ อันนั้นผักไผ่แหลมๆ ผักขี้อุ่นนี่หำเจื้อหยังกะ หอมด่วน มันใบมนๆ น้องใหม่น้อยยักษ์ๆ อะ แม่น ใบมนๆ แล้วก็ก้านมันจะกำสักหน่อยนะ เจ้า เจ้า ผักไผ่หอมด่วนซอยก็ใส่ มันหอม ใบแหลมๆ นะ มันจะมีแหมใบนึ่ง อันตี้เขาเอาใส่อันมกอี่หวก หรืออันเอ้ออี่หวกนะ ใบแหลมๆ ออกอี่หวก ใบอันหยังของมัน มันมี ใบโหระพา กะ โหระพา โหระพาจะเขียวเข้มแม่นก่อ เขียวเข้ม เขียวเข้ม ใบโหระพานะ โหระพา แม่นละ มันหอมๆ ผักก้ำก้อ แม่นละ แม่นละ ก้ำก้อ ก็ไปใส่มะเปิง อ๋อ เปิ้นเอาใส่แก๋งหน่อกับเอาใส่อัน เจ้า เอาหกเนาะ แก๋งหน่อส้มอีก เนาะ ส้ม บ้านเฮาส้มใส่ใบโหระพาเนาะ ลำเหมือนกั๋นเนาะ เจ้า นางโหระพาก็ใส่ได้ ก้ำก้อก็ได้ ยำหน่อก็กับใบก้ำก้อ เจ้า ลำอยู่เนาะ เจ้า อู้หา อันนั้นอันหยัง ด่วน แล้วก็ผักป้อมต้นหอม เจ้า ซอยเข้าใส่ ผักชี นั่นน่ะ ผักชีต้นหอม ใบมันก็ใส่กะ ผักหอม ต้นหอมอะ ใส่กะ ซอยใส่ตัว ผู้ฟังตี้โทรเข้าหมายเลข พริกป่นเหรอ ใส่ก่อ โทรไปตังต้นเลยเจ้า 0 ใส่พริกป่นก่อ หรือว่าใจ๋ ใส่พริกป่นหยัง พริกตี้เฮาคั่วเอาคนเดียว เอาคั่วพร้อมกั๋นน่ะ ตี้เครื่องมันนั่นน่ะ สายหัสมาแม่บุญอยู่เน่อ อย่าเพิ่งมา อย่าเพิ่งโทร ตุ๊ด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  ไปโทรเข้าหมู่ อันนี้ก็ยกลงละ ซอยผักก็ใส่เรียบร้อยเนาะ จิมแล้วเนาะ เจ้า สุกละ ตอนนี้เรียบร้อยละ สุกละ เจ้า แบ่งกั๋น แบ่งใส่ถ้วยเลย ใส่ถ้วย เฮานั่งเป๋นวง วงก่อ วงก็ได้ บ่วงก็ได้ นั่งกิ๋นคนเดียว อ๋อ อีกคนนั่งดูกิ๋นข้าวเสร็จอะ พอ มันไปนั่งดูได้ อดได้ปะ เอา ทำไมไม่ทานข้าวด้วยกันอะ เออ จะนั่งผ่อคนกินข้าวอะ อี้ โอ้ ก็นั่นน่ะ กิ๋นมันลง อิ่มแล้วยังแฟนเนี่ย ก็บ่ฮู้นะ เปิ้นบอกงั้นน่ะ เปิ้นว่าเปิ้นอิ่มแล้ว อ๋อ เปิ้นกิ๋นแล้วอี้เนาะ บ่ฮู้นะ เปิ้นก็บ่บอกนะ อี้ เปิ้นก็เอามาให้ แล้วก็ส่วนเปิ้น เปิ้นบอกว่าอยากดูคนกินข้าวอะ อ๋อ เป๋นงั้น เออ แบบนี้ก็มีนะ ไม่ใช่มาดูหน้ากั๋น กิ๋นกั๋นเรียบร้อยละ ก็บ่ฮู้นะ แบ่งกิ๋นกั๋นละ แล้วพอกินเสร็จ น้ำกินมีไหน น้ำหม้อก็มีอะจ้ะ เจ้า มาละ คุณไพบูลย์นะ สวัสดีครับ เจ้า ไอ้จังไอ้เลยว่าก็ได้ลูกคดถวายแว่น ถวายแว่น คนถวายแว่นหงายองค์ติ๋มเนาะ นั่งกิ๋นคนเดียว กิ๋นคนเดียว คดถวายหงายองค์ติ๋ม กิ๋นคนเดียวเจ้า เจ้า ไม่ครับ มัน ตึงมีใผลู่กิ๋นเนาะ เออ ลู่กั๋นกิ๋นเนี่ย ตึงมีใผลู่แต่ละ ลู่กั๋นนี่ก็มันอร่อยดีอะ ลู่กั๋นอะ กิ๋นคนเดียวมันง่อมนะ เจ้า เจ้า ครับผม เจ้าหน่อย บวชดีครับ เจ้า ถามว่าพี่แตกโคกแตกอย่างนี้ มันยังบ่ได้ไปบวชกี่ ได้บวช โอ้โห เปิ้นว่าอั้นกั๋นเหรอ อย่างกับว่าตุ๊น่ะ เปิ้นว่ามาอั้นเหรอ ไม่ได้กินเนาะ ไม่ได้กินนะ ปลาแห้งเนาะ เออ เออ ไปบวช บวช ดีครับ เจ้า เปิ้นว่าอั้นตะเนาะ เออ เจ้า จบละ จบไปแล้วหนึ่งรายการหนึ่งเมนูเนาะ เจ้า นี่เมนูหยัง เมนู ยำปลาแห้ง ยำปลาแห้ง ใส่วุ้น ยำไปแล้ว เจ้า เราเอาก้างปลาแห้งออกก่อ เอาออกก็เอาไปกิ๋นได้อยู่ เอาไปกิ๋นเนาะ เออ เปิ้นกิ๋นบ่อิ่ม มาถามหาก้าง เออ มันกิ๋นแต่เมินอะ เออ เอ้า โทรมาได้เลยเนาะ เจ้า โทรมาได้เลย โยมไพบูลย์กา หรือว่า เออ แม่ว่างเน่อ สาธุ ต่อไปจะเป๋นเจี้ยเน่อ เจี้ยเจ้า จากเจี้ยแล้วเฮาจะไปอะหยัง อ กับ ต คำเนี่ยจะลวดกั๋นตึงสองเจ้า มาใส่ก้างอยู่เนาะ มาใจ๊ก้างยังบ่ตันเปิ้น บ่ตันได้กิ๋น เปิ้นลงหนองตั๋วเอา เปิ้นไปซ้อนเอาป๋ามาตั๋วเอาหิงไปตางหลัง ตวยหลังเปิ้น ได้กะปู๋กั๋นเนาะ ได้กะปู๋ ได้กะหอยเนาะ โอ้ วันนี้เฮียนแบบท่านสมัครธรรมไหวนะ เป๋นหยัง จะบ่หลับเหรอกะ ฮะ จะบ่หลับบ่นอนเหรอกะ กิ๋นกาแฟเดิ็กเหรอ ตา ตาใจ้ ตาเป่ง ปี้เกี้ย ปี้กิ๋นกาแฟ ใส่นักก่อหรือใส่เกิ่งช้อน กาแฟซอง ต่อไปเป๋นเหล้าเจี๊ยะ เหล้าเจี๊ยะ สมัครก่อนเนาะ เจ้า เออ แม่แมวพาลูกแมวมาทานข้าว จบ จบ ล้ำไป เอ้ย อีกอันเนาะ แม่แมวก็ อันมาทานข้าว แล้วลูกแมวยังก่ำลังทานนมอยู่เนาะ ก่ำลังหัดทานข้าวเนาะ แล้วก็เอาไปป้อนลูกตั๋วเก่าอะ ป้อนลูกตั๋วเก่า ครับ ถ้าตั๋วใหญ่แล้วมืนตาหรือว่าแก่กล้าแล้วก็ไม่ต้องเอาไปป้อนเนาะ พาตวยหลังแม่มา นี่ต่อ แล้วทีนี้ หมาก็พอเห็นลูกแมว หรือว่าหมาน่าจะตาบอดนะ จื้อไอ้แดงอะ เขากั๋วลูกแมว บ่เกยหันเนาะ นี่หมาหลวงพ่ออ๋องฮิตดูแลอยู่ แล้วลูกแมวก็เกิดมาตวยเนาะ ก่ำลังวิ่งเล่นต๋ามไอ้ตวยต๋ามวัดนะครับ ไปต๋ามกุฏิวิปัสสนา ฮะ ไหนท่านสมัครอู้เรื่องแมว เจ้า มีแมวคนบ้านนึ่ง นี่แมวคนบ้านเนี่ย นกมากิ๋นอาหารแมว แมวก็นั่งเฉย บ่มีอะหยังสักอย่าง อ๋อ หมด หมดอะ จะไล่ก็บ่ไล่ เพราะว่านกมันหลายตั๋วหมู่เนาะ มันมาช่วยกิ๋นข้าวกะ มากิ๋นอาหารแมว นกนะ นก ปกติเนี่ย แมวมันจะต้องตะครุบนก นี่ก็ท่าน นี่ก็ท่านสมร เนาะ แม่น ปกติแมวกับนกมันจะบ่ถืกกั๋นนะ มันจะบ่ถูกกั๋น มันจะไล่เลยนะ แต่แมวตั๋วนี้มันนั่งผ่อ แมวนั่งผ่อนก ก็บ่ฮู้อีก ไหนก็ว่านกตั๋วใหญ่เหรอแมว โอ้ อั้นกะ เปิ้งก็มันบ่ใหญ่หยังนะ มันตั๋วน้อย มันบ่จ๋างใหญ่หยัง ตั๋วน้อย แต่ว่า นกหลายตั๋วเหรอ แต่ว่าไปหันอันไก่เนี่ย ไก่น้อย เจ้า ไก่น้อยกับอันไก่ใหญ่ตี๋กั๋นนี่หว่า เออ ตี๋กั๋น ซกกั๋น สักกั๋น เอาไปเอามาไก่ใหญ่บ่แป๊ะ ไก่น้อยเกิดมาประมาณเดือนป๋ายนี่บ่ได้นะ ยังบ่ตันขัน ยังเต้ออีบๆ อยู่ มันก็โซกแต๊โซกว่า แต๊นะ อันนี้ความจริงนะ เออ ว่าสิครับ น่าอิดูแมวเนาะ น่าอิดูแมว ปกติอย่างท่านสมพรว่านะ นกกับแมวมันตึงจะคุบกั๋น อันนี้แมวมันใหญ่หื้อนก น่าอิดูแมวเหมือนกั๋น หรือว่าแมวมันจะอิดูนกหา นกกาแก่ ถ้าจะอิดูนก เออ แมวถ้าจะอีดูนก มันนั่นจะกึ๊ดเนาะ เออ มันก็เหมือนจะอยากเข้าเนาะ เออ มันเหมือนจะอยากเข้าเลยนะ ก็ว่าแมวอิ่มแล้วก็บ่ฮู้เน่อ เออ แมวเถิงเวลาก็มากิ๋น กิ๋นเสร็จ มันก็อยู่ต๋ามนั้นน่ะ เดี๋ยวกำเดียวนกมาละ เนี่ย ปกตินกกับแมวนี่บ่ใจ้ถูกกั๋นเน่อ เอาไว้ส่องโทรศัพท์ ไม่ มันขยายเกินไป ถ้าบ่เจื้อนะ ถามเจ้าของ เจ้าของแมวนะ อ๋อ เดี๋ยวก่อนเน่อ วันนี้เจ้า เขาเปิ้นจะลืมนะเจ้า วันนี้วันคล้ายวันเกิดไอ้หนุ่ยนะเจ้า วันนี้นะ อวยพรให้อะ อ๋อ วันตี้ 29 เดือนมิถุนา ครบรอบกี่ปี๋บ่ฮู้ เดี๋ยวหื้อเปิ้นรายก๋าน ลารายก๋านเนาะ มาอวยพรหื้อ หนุ่มเหลือน้อย หนุ่มเหลือน้อย เจ้า อันเนาะ เอาเปิ้นไปไหนอะ มาหนุ่ยมาเล่าต่อ ฮัลโหล อ้าว นึกว่าหลับ ครับ อ๋อ ครับ เรื่องแมวก่อน เดี๋ยวก่อน อ๋อ เรื่องแมวครับ แมวมันบ่ไล่นกค่อยเหรอ แมว อันแมวบ้านผมนี่มันจะได้บอกถูกอ่ะ มันเป๋นบ้าซ่า มันฮักนกกะ มันเป๋นยังไง แต่เกินก็บ่แจ้ มันนั่งผ่อนกนี่เข้ามันเสี้ยงเหลืองหมดอะ เออ ผ่อบ่ได้น่ะเนาะ นั่งผ่อ นอนเลิศนอนเลิศผ่อแมว เออ ผ่อนกนี่เข้าเสี้ยงหมด ตั้งว่าเนาะ โอ้ เลี้ยงแมวแบบนี้เนี่ยมันบ่ได้ความเนาะ เอ้า เวลาหนูมันมาเหรออัน หนูนั่งกิ๋นข้าว แมว หนูตั๋วใหญ่นะครับ โดนกับหลังว่า ว่าไงวะ เออ เจอพ่อไงอะ เออ มาตึกอะ หนูก็ยังจนเนี่ย เอ้า แต่น่ะ มีน่ะ นี่น่ะ โอ้ หนูไล่แมวน่ะ ครับ โดนกับหลังแมว เหลือพ่อเปิ้นวะ เออ เออ ใจเย็นเงา ใจเย็น ใจเย็นเลยเจ้า ง่ายโดมดาว่าอะไร ใจเย็นจื้อ จะเลี้ยงไว้หยังวะ เลี้ยงไว้กิ๋นข้าว เฝ้าเฮือนบ่ได้ เฝ้าก็เฝ้าบ่ได้น่ะ มันเหมือนอันนิทาน อันหยังก็เหมือนนิทานอัน พระ เออ ครูบาใจ๋อันพระน้อยไปเก็บพริกเนาะ ไปเก็บหมากพริกเนาะ ครับ ใจ๋ไปเก็บหมากพริก มันบ่หล่น ก็นอนเฝ้าอยู่หั้น เต้าค่ำเต้าแลง กำนี้ กำปิ๊กมา กำปอกมา ตุ๊เจ้าถาม ฮะ ไหนหมากพริก ไปเป๋นปี๋ ไปเป๋นจาติ บ่หันมา เมินบ่เมินนี่นะ เปิ้นว่า เอ้า อันนี้นั่นก็ว่า เอ้า ก็ตุ๊ลุงนี่เนาะ ตุ๊ลุงบอกเปิ้นไปเก็บอันหมากพริก มันบ่หล่น ผมก็เฝ้าอยู่หั้นนะ สุดท้ายหมดวันนั้นมันบ่หล่น ผมก็ เออ ปิ๊กมาหั้นกะ ปอกมาหั้นกะ เออ เหมาะตึกว่า คนใบ้ใจ๋หลายเตื้อ มันว่า นี่ก็อันเนี่ย เจี้ยโหเนี่ย อันตุ๊เจ้ากับพระเณรเนี่ยเนาะ โอ้ เนี่ย ก๋านเรียบร้อยแล้ว ก็ไปห่อหนังเนี่ย ไม่อนุญาตเนี่ย ก๋านเรียบร้อยไปห่อหนังเลยเนี่ย เสื้อผ้าหมดละ หาอันเณรน้อยสองตั๋ว ลงกระไดไป เกียกมันป้ายนะ โครงสร้างนะ ก็ได้ไป เออ หมดเรียบร้อย ปิ๊กขึ้นมาเนี่ย มันเหมือน แกะสลับกั๋น มันเหมือนกั๋นเนาะ แกะสลับกั๋น โครงสร้างโคตรสี ไปละ เอาละ มาเรียบร้อยแล้ว เดี๋ยวลุงจะด่าหัว ยังไงต่อหั้น เจี้ยโหนี่มันน้ากับหลานเนาะครับ น้ากับหลานบ้านอยู่ไก๋กั๋นหน่อย มันหลานไปธุระวิ่งมาค่ำอะ มาค่ำมามืดแล้ว ออกสรุปเนี่ย เปิ้นหลับหมดแล้ว เจ้าบ้านเนาะ ไป โอ้ เอาครัวอย่างมาไว้หน้าบ้านนั่นกะ เป๋นกับข้าวกับอย่างนั้นกะ ปิ๊กมา หยังมาห้อยหน้าบ้าน เขี่ยผ่อ ยุบผ่อ ก็ผัก กิ๋นเกิ่งกุ้งเกิ่งของมี ก๋องเล่นเนาะ ก๋องโปก ว่ากุ้งอะหยังก็มี ก็อายุเบาเนาะ กั๋วเนาะ โทรไปหาน้า น้านะ ใผเอาผักเอาไม้มาห้อยหน้าบ้าน กล้ากิ๋นเนาะ น้าว่า มีหยังพ่อง มันผ่อแล้วมันมีหยังเนาะ มีก็กิ๋นไปก่ะ น้าว่านะ น้าแม่ญิงว่า มีก็กิ๋นไป หลานป้อต๋าว่า เอ๊ะ เวลากิ๋นไปแล้วมาฮู้หมด มาลุกเหี่ย มาฮู้เด้ กิ๋นไปแล้วไม่ตื่นทำไงวะ กิ๋นแล้วไม่ตื่น ผม ครับ ติด ผมต๋ามฟังอยู่ แต่ว่า เข้าใจ๋ครับ บ่ค่อยเข้าใจ๋เต้าใดหา บ่เปิง บ่จ่าง อันนั้น หยังก็ บ่จ่างอู้ตวยจังเลย ไอ้หนุ่ยเนี่ยจะอู้โวยไปหน่อย ว่ามีนักหลาน อันนั้น มีคนนึ่ง มันเป๋นตวย เอาข้าวไปห้อยหน้าประตู๋ หลานบ่กล้ากิ๋น โทรไปหาน้า ว่า น้า น้า มีคนเอากับข้าวมาห้อย จะกิ๋นดีไหม มีหยังพ่อง มีข้าวเหนียว มีข้าวเจ้า มีอะไรก็ไม่รู้ มีนมกล่อง เป๋นตวยอันนี้ อันหัวลำโพงมันอันใดเนาะ แบบว่าเสียงบ่ค่อยชัดเจนเท่าใดนะ จ้ะ แต่ของปี้สมัยนั้นฟังชัดเจนดี ก็เลยว่า จ้ะ เออ ฟังฮู้เรื่องนะ แล้วทีนี้พอโทรไปหาน้าแล้วเนี่ย น้าก็ถามว่า แล้วหิวไหม ก็หิวอยู่ หิวอยู่ก็กินไปสิ อ้าว กินไปแล้วก็ไม่ฟื้น ท่านสมัคร อันนี้ของใผ สุดท้ายจบเต้าอี้แม่นก่อ เจ้า เออ ยังว่าสั้นกระทัดรัดแต๊ สั้นกระทัดรัดแต๊ ก่ำลังได้เนื้อได้ในสดแฮะ เกิดกิ๋นไปแล้วมันบ่ฟื้นนะ มันพรุ่งเมื่อเจ๊าบ่ฟื้นแล้ว บ่ฮู้ว่าใผมาหื้อเนาะ โทรหาใผก็บ่ฮู้อะเนาะ เอาไงดี บ่ฮู้ตั๋วยังว่าใผนี่ ยังบ่ฮู้เลยนะ บ่ฮู้ซ้ำนะ ยัง คนฟังก็ยังบ่ฮู้เตื้อนี่ มันเป๋นเรื่องอะไร ถ้าท่านสมพรฮู้ก่อว่าเตี้ยนี้เอามาจากไหน เฮาแฮ ท่านสมัคร ใผฮู้เอาของมาห้อยหน้าประตู๋อะ บ่กล้ากิ๋นวะ เพราะว่าปี้ตะคืนอะ ใครก็ไม่รู้ เอาของมาห้อยหน้าประตู๋แล้วไม่กล้ากิ๋นเลย อ๋อ ก็เลยบอกน้าหมายไปก่อนเนาะ ว่าสักพักก็โทรมาดูเนาะ นี่นะ ก็ไม่รู้อะ นี่นะ กิ๋นไปแล้วกั๋วหลับบ่ตื่น เอามาส่ง กั๋วหลับบ่ตื่น มีคนวางยา แต่มันเป็นอาหารแปลกๆ นะ เนาะ อาจารย์ก็ฮู้ เป็นอาหารแบบยำหรืออะไรสักอย่าง แต่มีติดสติกเกอร์เขียนว่า เป็นรูปอะ ไม่รู้ดิ เป็นยำ เป็นนั่นเนี่ย เจ้า จบไปเนาะ นี่เรื่องจริงนะเนาะ เรื่องจริงของท่านสมัคร เอามาหื้อตี้หน้าประตู๋ ห้อยตกแต่งไว้ มันก็มีพระเณรอะไรมาหื้อแหละอาจารย์ ก็ถามแล้วนะ ต้องมีใครสักคนเอามาหื้อ กิ๋นแล้วไหมล่ะ ไม่เหลือใช่ไหม กิ๋นไม่เยอะ กิ๋นไปนิดเดียว แล้วรู้สึก ก็หลับไม่ตื่น หลับไม่ตื่น ก็หลับไม่ตื่น อ๋อ กิ๋นนิดเดียว นึกว่ากิ๋นแล้วกลัวอิ่มก็เลยไม่กิ๋น มันไม่มีหรอก ใครจะวางยาวางอะไร ไม่มีหรอก ถ้าเป็นผมนี่ถามว่าผมจะกินไหม ผมจะเรียกแมวมาเลย เอ้ย มึงกินก่อน เดี๋ยวกูจะกินทีหลัง ถ้ามันกินไม่เป็นอะไร เราก็ใส่เลย แบบนี้วิธีผม ชั่วมากเนาะ เป็นเอาแมวทดลอง เขาเอาหนูทดลองกั๋น อุตส่าห์มาหื้อห้อยประตู๋เนาะ โจคลาภมาเถิงหน้าห้องนี่นะ เออ บ่เอามันก็จ่างว่าแหละเนาะ บางที เนี่ย บางทีก็ทำงานหนักเนาะ แม่น ทำงาน เปิ้นอีดูอีตนนี่นะ อาจจะไม่แรงมา อยากกิน ดึกกลางคืนก็บ่ได้กิน แม่น ตื่นมาเมื่อเจ๊าเปิ้นเอามาไว้หน้าห้องเหียเนาะ เมื่อคืนเจ้า อ๋อ เมื่อคืน โทรหาปี้ก็สักประมาณ 3 ทุ่มไปอะ จะกินดีไหมเนี่ย หรือไม่กิน จะทิ้งก็เสียดาย จะทิ้งก็ท้องร้อง เป็นการทรมานตัวเองไหม ไม่กินนี่ เออ โอ้ย หนุ่ยมีเครื่องเดียวอะ ว่าได้ อ่ะ ต่อไปจะ นั่น แจมตั๋วเรื่อง บ่แม่นเรื่องเดียวนะ ตี้จริงผมว่ามานี่มันซ้อนไปเป๋นเรื่องเป๋นเรื่องนะ ซ้อนตั๋วนะนี่ อันเรื่องต่อไปนี้ เป๋นเรื่องตี้ทุกๆ คนเนาะในสมัยก่อน บ่ว่ารุ่นปี้ รุ่นอ้าย รุ่นป้อ รุ่นแม่ เป๋นรุ่นตี้ใจ๊หนังสือเนาะ ใจ๊จดหมายเขียนหากั๋นนี่นะเนาะ ใจ๊ลายมือสดๆ เจี้ยงกระดาษรุ่นสมัยเก่าเนาะ รุ่นนั้นกระดาษหัวบางๆ น่ะ บ่าเดี่ยวก็ยังๆ อยู่ลอ อันหยังก่อ หนังสืออะ อันหยัง มันหยังก่อ บุ๊กอะ เขาเรียกว่าอะไรนะ ปึ้มเนี่ย ปี้สมัย อันกระดาษเนี่ย อันเป๋นเล่มเนี่ย เขาเรียกว่าอันหยังก่อ สนวด สนวด เออ สมุด สนวดหรือสมุดนะ สมุดนี่แหละ สมุดโน้ต เออ สมุด สมุดอันมันเป๋น สมัยก่อนมันจะเป๋นฮูปดารา ฮูปอันหยังติดเนาะ แม่นเนาะ ฮูปดารา